สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้าน แล้วก็ที่รีไมครับผม ครับผม ครับ วันนี้เฮามาพ้อกันอยู่ มาหม่องไหนครับ วัดบ้านโดดครับ วัดบ้านโดดเนาะ ครับ ครับ เราจะมาขอโชคขอลาภกับ พ่อเดือนนะ ครับ ท้าวเวสสุวรรณ เนาะ ท้าวเวสสุวรรณ ครับ ที่วัดบ้านโดด ตำบลโดดเนาะ ครับผม อำเภอโพธิ์ศรีสุวรรณ จังหวัดศรีสะเกษครับพี่น้องครับ วันนี้เราจะมาตามแนวทางตำราข้ามโขง คือเก่าคือเดิม ครับ วันที่ 28 มีนาคม 2568 กับพ่อเดือนคนฝันแม่นครับ สวัสดีครับพ่อเดือนครับ ครับ สวัสดี สวัสดี นี่วิถีชาวบ้านเนาะ พร้อมทั้งวิถีเรียบง่าย ครับผม ครับ วันนี้ก็ได้เดินทางมาที่วัดบ้านโดด ครับ ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ แนวทางไปฝากเอฟซีเนาะ เพื่อตามแนวทางโชคลาภเนาะ ครับผม กับเอฟซีลาวพัฒนาในงวด ในวันศุกร์ที่ 28 มีนาคม 2568 การขอครั้งแรกเนาะ ก็ถือว่าเป็นครั้งแรกเนาะที่ได้มาฮอดมาถึงมื้อนี้ก็ ครับ ขอบารมีท้าวเวสสุวรรณเนาะ ผู้เป็นใหญ่อยู่ตรงนี้ก็ ครับ ขอพรขอโชคลาภเพื่อเอฟซีจะได้นำไปเสี่ยงโชคหรือว่าเสี่ยงดวง ในงวด ในวันศุกร์ที่ 28 มีนาคม ครับ 2568 นี่ก็ขอบารมีปู่ท้าวเวสสุวรรณโนเนาะ ปู่ ครับ อยู่ตรงนี้ก็เพื่อจะมาขอพรขอโชคลาภ ก็ถือว่าเป็นครั้งแรกที่ได้มาฮอดมาถึง ครับผม ไปก็ไปขอพรนำกัน ไปพร้อมๆ กันไป ไปขอพร ตามมาครับพี่น้องครับ มา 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 โอ้ ฮ้อน ฮ้อน ร้อนแดดมากเลยครับพี่น้องครับ กับบรรยากาศสดๆ ครับพี่น้องครับ แดดจ้าเสียเหลือเกินครับพี่น้อง โอ้ย มื้อนี้ แดดเนาะ เอามาตามแนวทางกับพ่อเดือนครับพี่น้องครับ มาขอแนวทางจุดธูปเสี่ยงทาย ขอท้าวเวสสุวรรณนะครับพี่น้องครับ สาธุ สาธุ สาธุเด้อ ท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่ทั้งสี่โลกบาลเนาะ ผู้ปกปักรักษานี่ก็มื้อนี้ลูกเต้าเหล่าหลานมาขอโชคขอลาภ ขอลาวพัฒนา ในงวดวันที่ 28 วันศุกร์ที่ 28 เด้อ ขอบารมีพ่อศรีสุทโธ เอ้ย พ่อท้าวเวสสุวรรณเนาะ ก็จงดลบันดาลโชคลาภให้เอฟซีเพิ่นได้ ก็ขอเดี๋ยวจุดธูปก่อน ไหนเนาะ สาธุ สาธุเด้อ ท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่ มาติดสมลม สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา ยมะราชาโน ท้าวเวสสุวรรณโน มรณังสุขัง อะหังสุขโต นะโมพุทธายะ ท้าวเวสสุวรรณโน จาตุมหาราชิกา ยักขะพันตา พัทภูริโต เวสสะพุทธะ พุทธัง อะระหัง พุทโธ ท้าวเวสสุวรรณโน นะโมพุทธายะ ผู้ข้ามื้อนี้ก็ได้มาฮอดมาถึง มาขอบารมีท้าวเวสสุวรรณโน ผู้เป็นใหญ่ในจตุโลกบาลทั้งสี่ จงบันดาลให้ข้าพเจ้าจงมีแต่ความสุขความเจริญ ช่วยเปิดทางโชคลาภ เปิดการงานการเงิน ปิดโชคลาภหนุนดวงให้เจริญยิ่งๆ ขึ้นไปด้วยเถิด ขอบารมีปู่ ขอบารมีบุญเก่าของข้าพเจ้าที่ได้สะสมมา ตั้งแต่ปัจจุบันจนถึง ตั้งแต่หนหลังจนถึงปัจจุบัน ก็ขอได้อำนวยอวยชัยให้ผลบุญนั้นจงสำเร็จผลในบัดดลด้วยเถิด ผู้ข้าขอบารมีท้าวเวสสุวรรณโนผู้เป็นใหญ่ในจตุโลกบาลทั้งสี่ จงดลบันดาลโชคลาภเนี่ย มื้อนี้ลูกเต้าเหล่าหลาน หรือว่าผู้ข้าเองก็ได้มาฮอดมาถึง เพื่อมาขอบารมีท้าวเวสสุวรรณโน ขอโชคลาภแนวทางลาวพัฒนา ในงวดวันที่ 28 มีนาคม 2568 นี่ ขอท้าวเวสสุวรรณโนจงเปิดโชคเปิดลาภเปิดทาง ให้ลูกเต้าเหล่าหลาน หรือว่าให้ผู้ข้าได้ฮู้แจ้งเป็นจริงเด้อ ขอบารมีดลบันดาล สาธุ สาธุ ขอให้ฮู้ขอเห็นในธูปเสี่ยงทายธูปมงคลนี่เด้อ ท้าวเวสสุวรรณโนก็ดี ข้าเองก็มาฮอดมาถึงมื้อนี้ มื้อนี้ก็สิได้ขอธูปเสี่ยงทาย ลม เอาเลย สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอบารมีท้าวเวสสุวรรณโนผู้ยิ่งใหญ่ในจตุโลกบาลทั้งสี่ จงดลบันดาลให้ข้าพเจ้าจงมีแต่ความสุขความเจริญ ช่วยเปิดทางโชคลาภ เปิดการงานการเงิน เปิดโชคลาภ หนุนดวงให้เจริญยิ่งๆ ขึ้นไปด้วยเถิด บารมี ขอบารมีบุญเก่าของข้าพเจ้าที่ได้เคยสะสมมา ตั้งแต่ปัจจุบันเนาะ สะสมมา ณ ปัจจุบันนี้ก็ดี แต่หนหลังก็ดี ขอจงได้อำนวยอวยชัยให้ผลบุญนี้ จงสำเร็จผลในดลบันดาลด้วยเถิด สาธุ สาธุ ผู้ข้าขอบารมีท้าวเวสสุวรรณโนผู้ยิ่งใหญ่ ขอโชคขอลาภ ขอแนวทางลาวพัฒนาในงวดวันที่ 28 มีนาคม 2568 นี้ ขอบารมีท้าวเวสสุวรรณโนจงดลบันดาลเปิดโชคเปิดลาภเปิดดวง ให้ผู้ข้าได้ฮู้แจ้งเป็นจริงเด้อ ในธูปเสี่ยงทายเล่มนี้ ขอจงดลบันดาล เพราะว่าถือว่ามาครั้งแรก มาฮอดมาถึง ผู้ข้าเองก็ได้มากราบมาไหว้เพื่อขอพร ขอโชคลาภ ขอให้เข้าสามโตสองโตเด้อ สาธุ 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 ได้เยอะ ปู่ย่า เอา รอลุ้นอยู่ไปด้วยกันครับพี่น้องครับ รอลุ้นไปก่อนนะ ครับพี่น้องครับ ตัวแรกโผล่แล้วแม่นบ่พ่อเดือน โผล่แล้วตัวหนึ่ง 5 ชัดเจนเนาะ 5 ชัดเจน นี่ครับ คนรอลุ้นไปด้วยกันครับพี่น้องครับ ตัวแรกโผล่มาเรียบร้อย สวยงามเนาะ สวยงามอยู่ ชัดเจนอยู่ วันนี้เราเดินทางมาที่ วัดบ้านโดดเนาะ วัดบ้านโดดครับพี่น้องครับ โพธิ์ศรีสุวรรณ ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ ครับ เพื่อจะมาขอโชคขอลาภกับท้าวเวสสุวรรณโน บารมีท้าวเวสสุวรรณโน ครับ กับพ่อเดือนนะครับพี่น้อง ครับ คนฝันแม่น หรือว่ามาหาปู่ท้าวเวสสุวรรณโนล่ะ ปู่เพิ่นเป็นใหญ่อยู่ตรงนี้ ครับ เป็นการมาขอครั้งแรก ขอโชคขอลาภ ขอบารมี ขอพร ขอแนวทางให้เอฟซีเนาะ ว่าได้นำไปเสี่ยงโชค ขอให้เข้าสามตัวตรงๆ เด้อ โอ้ สาธุเด้อ ท้าวเวสสุวรรณโนเอ้ย เป็นใหญ่อยู่ตรงนี้ บารมีสิ่งศักดิ์สิทธิ์ คุณครูบาอาจารย์ดลบันดาล อ๋อ มาตัวหนึ่ง วัณโณ เอ้ย มื้อนี้ก็ลูกหลานได้มาฮอดมาถึงเพื่ออยากได้มาขอพร ขอโชคลาภกับท้าวเวสสุวรรณโณผู้เป็นใหญ่อยู่ตรงนี้ ก็ขอจงเปิดโชคเปิดลาภเปิดดวง ให้ลูกหลานเอฟซีเพิ่นได้นำไปเสี่ยงโชคหรือว่าเสี่ยงดวง ขอบารมีท้าวเวสสุวรรณโณจงดลบันดาลโชคลาภให้เอฟซี ให้พี่น้องลูกเต้าเหล่าหลานได้อยู่ได้กินหมดหนี้หมดสินเด้อ ขอบารมีสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ก็ดี ขอจงเปิด ตัวที่สองทาง ตัวใดนะ โชค พ่อเดือน ตัวที่สองก็คือหก หกมาแล้ว ตัวที่สาม หก พ่อเดือนคิดว่าเป็นตัวอะไรครับผม ก่อนจะธูปจะไหม้ถึง ก่อนจะอันนี้นะบ่ คิดว่าก็คือสิเป็นสามนะ สิแม่นบ่ 563 นี่งามเลยเนาะ สาม คิดว่าสามน่าสิมาแล้วบ่ สาธุ โอ้ย ถือว่ามาครั้งแรก บ่เคยมาเนาะ ได้ยินแต่ พ่อเดือนมีความรู้สึกจังได๋นะครับผม โอ้ ก็ได้มามื้อนี้ก็ถือว่าเป็นบุญเนาะ ที่ได้มาฮอดมาถึง ได้มาเห็นนะ พ่อเดือนได้ข่าวว่า ได้ยินแต่หมู่เขาเว้า เป็นซื่อ เขาว่าเนาะ เขาว่าอยู่ตรงนี้ โอ้ ให้โชคลาภแม่นเนาะ ครับ ท้าวเวสสุวรรณโณนี่เพิ่นว่าประทานพรโชคลาภให้พี่น้องได้ไปหลายแล้ว บ้านใดเขาก็มา 10 วัน 25 วันเลย ก็เลยอยากมาขอโชคลาภนำท้าวเวสสุวรรณโณเนาะ มาขอบารมีขอพร แล้วก็ขอดลบันดาลโชคลาภแหน่เด้อ ให้พี่น้องได้อยู่ได้กิน ให้หมดหนี้หมดสินไป ขอสามตัวตรงๆ ตามในธูป ขอแบบนี้เลยเนาะ สามตัวให้เห็นชัดๆ เด้อ ขอสามตัวตรงๆ เด้อ ท้าวเวสสุวรรณโณเอ้ย หรือว่าสองตัวก็ได้ สามตัวก็ได้เนาะ แต่ขอปู่ย่าหรือว่าเจ้าที่เจ้าทางสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ ดลบันดาลให้แหน่ ประทานพรโชคลาภ เปิดโชค เปิดดวง เปิดทรัพย์ การเงินการงาน ขอให้เจริญเจริญรุ่งเรืองยิ่งๆ ขึ้นไป ขอให้เข้าสามตัวตรงๆ ขอบารมีท้าวเวสสุวรรณโณจงดลบันดาลโชคลาภเนาะ ก็ถือว่าครั้งแรกมามื้อนี้ก็คงสิได้รับโชค เป็นหกแล้วบัดนี้ ตัวที่สองหกครับพี่น้องครับ นี่ตัวเลขงามยัง เลขงามเนาะ งาม นี่ธูป น้องครับ 68 บ่ งงยัง นะ มันสิแปดละ หลายกว่าเนาะ คิดว่าก็สิแปดละ ลุ้นไปด้วยกันครับพี่น้องครับ วันนี้เราอยู่กับบรรยากาศสดๆ ครับพี่น้องครับ มาขอโชคขอลาภฝากเอฟซีครับ จุดธูปมงคลเสี่ยงทายขอกับท้าวเวสสุวรรณนะครับพี่น้องครับ วัดบ้านโดด ตำบลโดด อำเภอ โพธิ์ศรีเนาะ โพธิ์ศรีสุวรรณ ศรีสุวรรณนะครับ จังหวัดศรีสะเกษครับพี่น้องครับ เราลุ้นไปด้วยกัน สามตัวแตก สามตัวตรงครับพี่น้อง มันเป็นสอง แปดละ แปด โอ้ แปด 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 568 เป็นยังไง วิธีเรียงไง เห็นตัวเลขแล้ว ชอบไหม 68 ชอบครับ แต่ข้างล่างมองดีๆ แปดมันไม่เต็มเนาะ เป็นสามเนาะ แปดมันไม่เต็มยังไงไม่รู้ เนี่ยก็น่าจะเป็นแปดนั่นแหละ เออ ก็น่าจะเป็นแปดเนาะ ไม่เต็มเนาะ แต่ว่ามันบ่เต็มเลยนะ มันจะเป็นอย่าง ลงหน่อยพี่น้องเอ้ย อ้าว น่าจะสรุปเองเนาะ พ่อเดือนเนาะ แล้วก็สิแม่น 568 น่ะ ครับพี่น้องครับ 568 568 พี่น้องครับ เดี๋ยวให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่ง เนาะ ครับ แม่นนี่ดอก 568 ละ ครับพี่น้องครับ หลังจากพ่อเดือนได้จุดธูปมงคลขอปู่เวสสุวรรณนะครับพี่น้องครับ เสร็จเรียบร้อยก็ให้พ่อเดือนสรุปให้เอฟซีได้รับทราบอีกครั้งหนึ่ง เชิญครับพ่อเดือนครับ ครับเนาะ ก็ขอสวัสดีเอฟซีของที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่ายเนาะ ก็มื้อนี้ก็ได้มาที่วัดบ้านโดด ตำบลโดด อำเภอโพธิ์ศรีสุวรรณเนาะ จังหวัดศรีสะเกษ เพื่อมาขอโชคลาภ ขอบารมีท้าวเวสสุวรรณ ผู้ยิ่งใหญ่อยู่ตรงนี้เนาะ ก็ได้ตัวเลขก็คือ 568 เลยตัด 68 ให้สองตัวนี้เนาะ แล้วก็ 56 อันนี้ก็ตัวนี้ตัดเป็นสอง แล้วก็ 58 ตัวนี้กับตัวนี้เนาะ ก็ถือว่า คือสิครบตัวเลขเนาะ ที่ปู่เพิ่นให้ ครับ นี่ก็ ที่นี่เพราะว่าเป็นครั้งแรกได้มาวัดบ้านโดดเนาะ ได้ยินแต่เขาเว้าว่า ครับผม เพราะเราเพิ่นให้โชคได้ลาภ ให้โชคลาภแม่นเพิ่นว่า ให้แม่นยำ ครับ ก็เลยว่าอยากมาฮอดมาถึง อยากมาขอพรท้าวเวสสุวรรณโน ครับ เอฟซี ก็ให้เอฟซีลองนำไปเสี่ยงโชคเบิ่ง ครับ ผมเองก็ได้มาหาแนวทางให้เอฟซี พอได้ไปเสี่ยงโชคเสี่ยงดวง เพื่อว่าบุญญาบารมีเนาะ เพื่อได้มีอยู่มีกิน หรือว่าได้ใช้ได้สอยคนละเล็กละน้อยไปเนาะ นี่ก็เลยเดินทางมาเพื่อสิหาแนวทางโชคลาภในงวดวันที่ เป็นลาวพัฒนา วันที่ 28 มีนาคม 2568 นี่ แล้วก็บารมี เพื่อไปฝากเอฟซีเนาะ พ่อเด่นเนาะ เพื่อนำไปฝากเอฟซี พ่อเด่นมักตัวใดครับ วงกลมให้เอฟซีได้บ่ ในนี่บ่ ครับ วงกลมแล้ว ในนี่ผมมักอยู่เดิ ให้ก่อน ร้อนจังได๋ก็ต้องทน พ่อเด่นสู้อีก พี่น้องครับ มื้อนี้ครับ สู้เพื่อพี่น้องเนาะ จะมีอยู่มีกินนั่นล่ะ จังได๋มันขอตัวเลขก็ขอให้เข้าสามตัวตรงๆ เด้อ ขอสามตัวเด้อ เท่า ผมมักตัวนี้เนาะ ตัวมักอยู่ โอ้ พ่อเด่นมัก 56 56 พี่น้องครับ มัก 56 ส่วนตัว ส่วนตัว ส่วนในใจเนาะ มัก 56 ครับ ก็พี่น้องมักตัวใดก็ตัดเอา เลือกเอา ซื้อเอาเนาะ ก็ ครับ ตัดคู่ จับคู่เอาเอง เอาก็ขอบุญบารมีแล้วเนาะ ก็ได้ พ่อเด่นเนาะ ขอแต่ภาวนาเนาะ ท้าวเวสสุวรรณโนเพิ่น ครับ ดลบันดาลให้ในโชคลาภเนาะ พวกลูกเต้าเหล่าหลาน หรือว่าเอฟซีเพิ่นก็พอได้อยู่ได้กิน พอได้หมดหนี้หมดสินไป ถ้าเผื่อเป็นไปได้เนาะ ครับ เขาก็บ่ฮู้ว่าเลขสิออกตัวใดดอก เนาะ ผมก็เองก็บ่ได้ฮู้เนาะ บ่ได้ฮู้เลยว่าสิออกตัวใด ครับ ก็ได้แต่เพียงภาวนาสิ่งศักดิ์สิทธิ์ ครูบาอาจารย์ดลบันดาลให้ เป็นส่วนบุคคลเนาะ เป็นความเชื่อส่วนบุคคลเนาะ ใช้วิจารณญาณในการรับชม ครับ เด้อ พี่น้อง มักก็ตาม บ่มักก็ผ่านเนาะ แม่นครับผม ก็คงบ่ว่ากัน เฮาก็เบิ่งซื่อๆ ก็ได้ เพื่อศึกษา เพื่อนำไปเป็นแนวทาง หรือว่าเพื่อได้นำไปคำนวณเบิ่ง หรือว่าใส่ ครับ ดุลพินิจเบิ่ง เฮาก็อย่าว่ากัน ผิดหรือถูก ผมเองก็บ่ได้ ฮู้เนาะ ซื่อหรือซ่าคือเพิ่นว่ามาบ่เนาะ ให้มันสิคือจังเขาเว้ามาบ่เนาะ 10 ครับ บ้าน หาซาบ้านลือเขาว่านั่นนี่แหละ เขาให้เขาสามตัวปังๆ ท้าว เด้อ เวสสุวรรณโน วัดบ้านโดด ครับ พี่น้องเพิ่นก็บอก เพิ่นก็ว่าเพิ่นเคยมาได้โชคใหญ่ โชคก้อนใหญ่เนาะ โชคลาภอยู่ตรงนี้ล่ะ ก็เลยได้ ครับ โชคก้อนโต ครับ โชคก้อนโต มื้อนี้ก็เลยได้ ได้ยินได้ข่าว ก็เลยต้องตามมา ตามมา เพื่อมาฮอดมาถึง ครับ มา นำไปฝากเอฟซี ไปฝากเอฟซีเบิ่งว่าเพื่อเป็นแนวทางให้พิจารณาเบิ่ง ครับ เอาไปเสี่ยงโชคเนาะ ในผมเองก็มีแต่แนวทางสิให้ฝากให้เนาะ ก็ขอภาวนาท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่ตรงนี้ก็จงดลบันดาลโชคลาภ ครับ กับเอฟซีนี่เด้อ เพราะว่าเพิ่นได้หนี้หมดสินไป หรือว่า ครับ พอมีอยู่มีกินเนาะ แล้วก็ขอให้เข้าสามโต สองโต ปังๆ เฮงๆ รวยๆ ในวันศุกร์ที่ 28 มีนาคม 2568 นี่คือลาวพัฒนาข้ามโขง ให้กับเอฟซี ให้กับพี่น้อง ครับ ทุกผู้ทุกคน ผู้ที่ติดตามช่องที่นี่ วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย ผมเองก็บ่มีหยังสิฝากเนาะ มีแต่แนวทางเท่านั้น ครับผม ก็ขอขอบคุณเอฟซีทุกท่านทุกคนที่เข้ามารับชม หรือว่ากดไลค์กดแชร์ ก็ขอกำลังใจ ที่ขอขอบคุณหลายๆ ที่ให้กำลังใจมาโดยตลอดเนาะ ผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกหรือบ่ออก เอฟซี ครับ มักก็ตาม บ่มักก็ผ่านไป ครับ ก็อย่าว่ากันเถาะ ผมก็บ่ได้ฮู้ดอกว่ามันสิออกหรือบ่ ก็แล้วแต่บุญบารมี หรือว่าบุญกุศลเท่านั้นเนาะ สิซ่อยได้ ครับผม ผมเองก็คงสิมีเพียงแนวทางเท่านี้ล่ะ ครับ ที่นี่ นะครับ ที่ชาวบ้านแล้วก็ที่เด็กใหม่ก็ต้องขอขอบคุณพ่อเดือน คนฝันแม่นนะครับพี่น้องครับ ที่มาหาแนวทางให้ฝากเอฟซีเนาะ ครับ พ่อเดือนก็มีความตั้งใจมากมายเลย อยากให้เอฟซี อยากให้เอฟซีพอได้ ตรง สามโตสองโตเนาะ ครับผม ที่ลำบากยากทำเลยพ่อเดือนเป็นยังไง สู้เนาะ เพื่อในเด็ด ๆ อยากได้สามโตตรงๆ นะเนาะ ครับ หรือว่าสามโตสองโตก็ยังดี อยากปู่ย่า เอ้ย ท้าวเวสสุวรรณโน หรือว่าสิ่งศักดิ์สิทธิ์มันให้ตัวใดก็คือตัวนั้นแหละ ครับผม ก็อยู่ที่บุญญาบารมี บุญวาสนา ครับ ผมเองก็ได้แต่ภาวนาเนาะ ก็ขอให้ปังๆ เฮงๆ รวยๆ สู่ผู้สู่คนเด้อ เอาก็ที่สำคัญพ่อเดือนนะ เอฟซีเนาะ ที่เขา ฝากเอฟซีที่ขาดบ่ได้ ที่ให้กำลังใจมาโดยตลอดเนาะ ขอขอบคุณเอฟซีเขามากดไลค์กดแชร์เนาะ ครับ ถ้าบ่มีเอฟซีเบิ่ง เฮาก็ เอฟซีกดไลค์กดแชร์ เฮาก็สิบ่มีมื้อนี้เนาะ สิบ่มีมื้อนี้อีกนี่เนาะ ครับ ว่าก็ผม ถ้าเอฟซีบ่ให้กำลังใจ หรือว่าบ่สู้ไปนำกัน มันก็ไปบ่ได้เนาะ ก็ต้องอาศัยเอฟซีนั่นล่ะ ครับ ติดตามหรือว่า เขากดไลค์กดแชร์หรือว่าเขาเบิ่งเนาะ ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ล่ะ จงนำไปดลบันดาลให้เอฟซีเพิ่นมีอยู่มีกิน หรือว่าหมดหนี้หมดสินไป เปิดการงาน เปิดการเงินการงานธุรกิจต่างๆ ก็ขอให้เจริญเจริญเนาะ ครับ รุ่งเรือง ผมเองก็คงสิมีเพียงแนวทางเท่านี้ล่ะเนาะ ก็ขอสวัสดีเนาะ สวัสดี สาธุ สาธุเด้อ ที่ปัจจุบันแล้วก็ที่ปัจจุบันก็ต้องขอบคุณเอฟซี ขอบคุณพ่อเดือนครับพี่น้องครับ ขอบคุณกดไลค์กดแชร์ ขอบคุณหลายๆ ขอให้เขาสามตัวตรงๆ เด้อ ฟังนะครับ ฟังให้ดีด้วย สาธุ สวัสดีครับ สวัสดีครับ สวัสดีครับ